హాయ్ గైస్, చూసారా మందార చెట్టు 3 కలర్స్ ఉన్నాయి. 3 రకాలు చూపిస్తున్నాను చూడండి. ఇది రెక్కలో రెడ్ కలర్ అండి, ప్యూర్ రెడ్. రెక్క అంటే సింగిల్ పెటల్ అనమాట. నెక్స్ట్ ఇది చూడండి, ఇది పింక్లో డబల్ పెటల్స్, మల్టీ పెటల్స్ అనుకోండి. చూడండి ఎంత పెద్దగా పూసిందో పువ్వు, అసలు చాలా పెద్దగా ఉంది. ఇవాళ 3 పూలు పూసాయి. అండ్ ఇది రెడ్, అసలు రెడ్ అనొద్దు, దీన్ని మెరూన్ అనాలి. ఎందుకంటే నేను ఈ మధ్య కొత్తగా చూశాను, రెడ్ కలర్ చూశాను. ఎలా అంటే ఇప్పుడు ఈ సింగిల్ పెటల్ ఉన్న రెడ్ కలర్లో ఉంటుంది అనమాట. అది ఇంకో వెరైటీ, అది యాక్చువల్గా లేదు నా దగ్గర, కానీ తీసుకొచ్చి వేయాలి. ఇంకోండి ఇంకో రెడ్ కలర్. సరే ఎంత బాగుందో పువ్వు చూడండి. బకెట్స్లో వేసాను. ఒక బకెట్లోనే టూ ప్లాంట్స్ ఉన్నాయి, ప్రతి దాంట్లో 2-3 ప్లాంట్స్ ఉన్నాయి. బట్ స్టిల్ చాలా మంచిగా పూస్తుంది. చూడండి కలర్స్ ఎంత క్లారిటీగా, ఎంత బాగుందో అసలు కలర్.